আসসালামু আলাইকুম। অনেক ধন্যবাদ রইল সবার লাগি গিয়া, অনেক দোয়া। আজকে আমার অনেক মজাদার একটা পাকুড়া, আলুর চপ, অনেক মজার অইব গিয়া। তার লাগি লাগছে আমার কিছু আলুর পাউডার, আর খেতল দিয়া করিয়া রাখছিলাম গরম পানি, আর কাটিয়া রাখছি দুইটা পিয়াইজ ধইয়া, আর কয়টা কাঁচামরিচ। তো এখন পয়লা আমি আলুর পাউডারগুলারে গরম পানি দিয়া মিক্স করছি। পরে দিছি পিয়াইজ, কাঁচামরিচ, বাখরো পাতা আর 1 চামচ লবণ দিয়া আটটারে ধইয়া বালা করিয়া সুন্দর করি মাখাইছি। এখন বালা করি মাখাইয়া আস্তে আস্তে ছোটো ছোটো করিয়া গুল গুল একটা ড বানাইমু গিয়া, মিষ্টির লাখান বানাই বানাইয়া সকলটিন্তরে আস্তে আস্তে রেডি করমু। রেডি করা বাদে লাগবো আমার দুইটা এন্ডা ডিম ভাঙ্গিয়া মিক্স করমু ডিমটারে গিয়া, ডিমগুলারে দুইটারে মিক্স করা পরে গিয়া দেখউক্কা অনেক সুন্দর অইছে, বানাইয়া রাখছি গিয়া। তখন ডিমরে মিক্স করমু, মিক্স করিয়া একটা ফান বয়াই দিমু গিয়া চুলার মাঝে। আর দিমু কিছু তেল, তেল কিছু বেশি লাগবো। অনেকে বালা পাইন ব্রেসকাম দিয়া বানাইন গিয়া, আর আমার অনেক বালা লাগে ইলা ডিমর মাঝে ভিজাই ভিজাইয়া ফ্রাই করলে। আশা করি কারো কারো বালা লাগতো পারে, যদি বালা লাগে তে বানাইয়া খাইবা। অনেক ধরনর জিনিস অনেক জনে বানাইয়া খাইন গিয়া, যার যেলা ইচ্ছা, যে যেলা বালা পাইন গিয়া। এখন আস্তে আস্তে আমার তেলও গরম অই গেছে, আমি একটা একটা করি ছাড়মু আর উল্টাইয়া দিমু। পয়লা ছাড়া বাদে কিছু সময় ফ্রাই অইবো একটা থাকিয়া। তো এইভাবে আমি দিমু, আর এক সাইড অইবো, আর এক সাইড উল্টাইমু। উল্টানি পরে ব্রাউন কালার অই যিবো, আস্তে আস্তে লামাইলিমু গিয়া, আর মজার করিয়া খাইলিমু গিয়া। আশা করি সকলর গেছে বালা লাগবো, দেখবা গিয়া। অনেক ভাই বইনরে কইরাম, কাইলকে আমার গেছ তনে 10 জন বন্ধুত্ব কাটছইন, আমি দেখতাম পারছি গিয়া। আশা করি আপনারাও জানরা, আপনারা যেনে কাটছইন যে 10 জনে, হয়তো আমার ভিডিওর মাঝে আপনারা দেখতা পারবা, হুনতা পারবা। আর যেরা যেরা দেখইন না, তারা দেখইন না গিয়া। আর পুরানা ভাই বইন সকলরে কইরাম, অনেক ধন্যবাদ রইল। আপনারা তো আমার লগে আছইন, আমিও আছি আপনারার লগে। দেখবা আমার ভিডিওটা গিয়া। আপনারা যেলা আশা করি আইছইন, হয়তো কেউ ইউটিউবো পয়সা উপার্জন করার লাগি, কেউর মনর খুশিয়ে, কেউর অনেক সুন্দর লাগের গিয়া, বাগান টাগান এইসব গিয়া, কেউর রান্দা, একজন একর মাইন্ডে আইছে গিয়া। দোয়া করবা সকলে এগিয়ে যাইতা। হিংসাবোধ করিয়া তো আমার কুনু লাভ অইতো নায় কেউর লগে। আল্লায় যদি আপনারে এগিয়ে নিন, আমি আর হিংসা করিয়া কিতা করমু গিয়া। অনেক দোয়া রইল সকলর লাগি, আর অনেক ভালোবাসা রইল গিয়া। আশা করি সকলে বানাইয়া খাইবা, অনেক মজার খানি। আর ভুল ত্রুটি অইলে ক্ষমা দৃষ্টিতে দেখবা গিয়া। আল্লাহু আল্লাহু তুমি জাল্লে জালালুহু, শেষ করা তো যায় না গেয়ে তোমার গুণগান। তুমি মুসা নবীকে দুশমনেরই ডরে সিন্ধুকে ভরিয়া দিলা ভাসাইয়া সাগরে। তাই নূরের ফেরেশতা করে আদমকে সিজদা, তাই নূরের ফেরেশতা করে আদমকে সিজদা। অনন্ত অসীম তুমি অতি মেহেরবান। ধন্যবাদ সকলরে। আল্লায় যদি মায়া করইন, কেউ হিংসা করি কুনু কিছু করার নাই। অসংখ্য ধন্যবাদ।